안녕하세요, 더비. 더비 덕분에 지난 1년간 너무너무 행복했고 우리 기쁜 시간도 되게 많이 많이 보냈어요. 앞으로도 우리 멋진 무대 그리고 좋은 추억 많이 만들었으면 좋겠고요. 더비 항상 너무너무 감사드립니다. 파이팅! 안녕, 더비. 음, 네. 저는 네, 맞습니다. 저는 영훈이에요. 지금 더비 분들께 인사를 드리려고 이렇게 영상을 찍고 있습니다. 제가 하루하루 맨날 행복하고 기쁜데 그러니까 다 더비 덕분입니다. 더비 여러분들은 더보이즈가 있어서 행복하시겠죠? 그래야 돼요. 장애형. 안녕하세요, 더비. 주연입니다. 네, 벌써 1주년이 됐어요. 와, 너무나 감사드리고 앞으로 더 멋있고 다양한 모습 많이 보여드릴 테니까 응원 많이 해주시고 기대 많이 해주세요. 사랑합니다. 안녕하세요, 더비 여러분. 더보이즈 선물현재입니다. 네, 저희가 드디어 1주년을 맞았습니다. 네, 1주년 맞았는데 이렇게 열심히 활동하고 그리고 열심히 달려올 수 있었던 거는 다 더비 여러분 덕분이라고 생각해요. 정말 감사드리고 앞으로도 1주년이 아니고 2주년도 아니고 10주년도 아니고 100주년! 올해 올해 저희 더보이즈와 더비 여러분이 함께 쭉 갔으면 좋겠습니다. 저희도 열심히 할 테니까요. 많이 더 사랑해 주시고 지켜봐 주시고요. 사랑해요. 더비 안녕하세요. 네, 벌써 어느덧 1주년인데 야, 시간 진짜 빠르네요. 근데 저희 12명 항상 우리 더비 덕분에 항상 힘나고 열심히 활동도 하고 연습도 하고 그렇게 지내는 것 같아요. 이번 너예요. 많이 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 사랑해 주세요. 지난 1년 동안 너무너무 고마웠고요. 앞으로도 우리 더보이즈 잘 부탁해요. 고마워요. 안녕. 더비 사랑해요. 네, 안녕하세요. 더비 분들 덕분에 이렇게 1주년을 우리 더보이즈 멤버들과 그리고 더비 분들이랑 같이 행복한 기억들로만 이렇게 남을 수 있게 잘 보낸 것 같은데요. 더보이즈의 광합성 그리고 더비 분들의 광합성이잖아요. 이제 빛 에너지가 잘 딱 됐는지는 모르겠지만 올해도 그렇고 내년도 그렇고 앞으로도 쭉 이제 수식어답게 여러분들께 빛 에너지가 되어서 아주 밝은 나한테만 보내실 수 있도록 노력하겠습니다. 올해 정말 감사했고 내년에도 그리고 내후년에도 잘 같이 나가갔으면 좋겠습니다. 감사합니다. 더비 여러분 사랑합니다. 안녕하세요 더보이즈 저하입니다. 더비와 함께한 1년 너무나도 행복하고 좋은 추억들이 많았고요. 항상 저희를 열과 성으로 응원해주신 여러분께 너무나도 감사드리고요. 또 앞으로 더비와 함께할 날들이 너무나도 기대가 됩니다. 더비와 함께할 날들이 너무나도 감사드리고요. 우리 화이팅! 더비 사랑해요. 안녕하세요 더비 벌써 저희가 1주년입니다. 1주년 동안 옆에서 항상 응원해주고 지켜봐줘서 너무너무 감사하고요. 앞으로도 저희 다 같이 꽃길을 달립시다. 진짜 너무너무 감사합니다. 앞으로 더 열심히 하는 더보이즈가 되도록 하겠습니다. 감사합니다. 감사합니다 더비. 감사합니다 더비. 안녕하세요 더보이즈의 달빛감장 케빈입니다. 벌써 1년이 지나가버렸네요. 정말 더비 분들께 너무나도 감사한 마음을 전달하고 싶은데 제가 활동할 때마다 큰 소리로 환호를 해주시고 늘 응원해주시고 사랑해주시는 더비 분들 너무나도 감사드립니다. 이렇게 응원해주신 만큼 더보이즈의 달빛감장 케빈답게 여러분들의 어두운 밤을 밝혀줄 수 있는 존재가 될 수 있었으면 좋겠습니다. 열심히 하겠습니다. 감사합니다. 더비 사랑해요. 안녕하세요 더비. 저희 드디어 데뷔하고 나서 1주년이 됐습니다. 진짜 1년 동안 너무 많은 추억들 그리고 많은 좋은 순간들이 있었는데요. 진짜 더비들이 쭉 저희와 함께 해주셔서 너무 감사드리고요. 앞으로도 저희 7년, 10년 쭉쭉쭉 저희와 함께 했으면 좋겠습니다. 진짜 더비 덕분에 저희가 이렇게 성장한 것 같고요. 그리고 저희가 이렇게 많은 일들 할 수 있었던 것 같습니다. 그래서 진심으로 감사드리고요. 저희 더보이즈 더 열심히 할 수 있도록 노력을 하겠습니다. 감사합니다 더비. 안녕하세요 더비. 더보이즈 막내 에릭입니다. 저희가 이제 곧 있으면 데뷔한 지 1주년이 다 돼가는데요. 지난 1년 동안 우리 더비들과 함께 만든 추억들 그리고 앞으로 저희가 함께 만들어 나갈 추억들이 매 순간 너무 기대가 되고요. 앞으로도 잘 부탁드리고 진심으로 정말 감사드리고 사랑하고 앞으로 더 겸손하고 더 열심히 하는 더보이즈 그리고 더보이즈 에릭이 되겠습니다. 감사합니다. 화이팅! 더보이즈 1주년을 축하합니다. 더보이즈가 이렇게 1주년을 오게 된 거는 다 더비분들 덕분이에요. 저희는 더비분들이 너무 자랑스럽고 항상 감사하고 있으니까 그 마음 꼭 기억해 주셔야 합니다. 저희는 더비분들 덕분에 이만큼 왔고 이만큼 달릴 수 있어서 너무너무 행복하게 하루하루 보내고 있습니다. 앞으로도 잘 부탁드립니다. 10년, 20년 같이 함께해요. 30년 또!! Weber empezamos 학교들과 함께합니다. 및 자랑을 고민하올 Education 문관ό